హాయ్ ఫ్రెండ్స్, మన వేద ఛానల్కి స్వాగతం. ఇదిగోండి, మీరేం అనుకోకండి, ఊకే ఈ అక్క డికాషనే పెడుతుందని. నాకు బాగా జలుబైంది, అందుకోసమని ఇది ఒకసారి చేసుకొని తాగితే 2 టైమ్స్ చేసుకొని జరిగితే తగ్గిపోతుందని చేస్తున్నానండి. డికాషన్ చేసుకుంటున్నాను. ఇక దానికి కావాల్సిన ఇంగ్రీడియంట్స్: తులసాకులు, పుదీనా, అల్లం, వాము, ఉప్పు, కొన్ని మిరియాలు. ఇవన్నీ వేసి డికాషన్ చేసుకొని తాగుతా. చూడండి ఎంత బాగుంటుందంటే మన గొంతు గరగర ఈజీగా వెళ్ళిపోతుంది. చూడండి, ఇక వాటర్లో వేసుకుంటున్నాను. పడిపోయింది. ఇక పుదీనా కూడా వేసుకుంటున్నాను. ఇగో వాము, ఉప్పు కూడా వేసేస్తున్నాను. ఎందుకండి దంచిన మిరియాలు వేసేసాను. నా వాయిస్ బాగా వస్తలేదు. ఈ ఛానల్ చేస్తున్నాను కాబట్టి వాయిస్ బాగా రావాలని ఈ టీ డికాషన్ తాగుతున్నాను. ఇదిగోండి, కొంచెం టీ పొడి కూడా వేసుకుంటున్నాను. షుగర్ కూడా వేస్తున్నాను కొంచెం. ఈ కవర్ ఇట్లా ఎందుకు పెట్టుకున్నానంటారు, తోమడానికి నాకు బాగా కష్టమవుతుందండి. ఇది క్లీన్గా ఉంటుంది డబ్బా, అందుకోసమని పెట్టుకున్నాను. అక్క ఇట్లా ఎందుకు పెట్టుకుందానా అనకండి ప్లీజ్. లెమన్ జలుబే నిమ్మకాయ విండుకుంటుంది అక్క అనుకోకండి. వేడి నీళ్ళలో విండితే ఏ లెమన్ కూడా ఏం చేయదు, టేస్ట్ కోసం బాగుంటుంది టేస్ట్. ఇలా మరిగే వరకు ఉడికించాలండి. చూడండి, చాలా బాగా ఉడికిపోయింది నా జలుబు డికాషన్. స్మెల్ కూడా సూపర్గా వస్తుందండి. తులసాకు, పుదీనా, అల్లం, మిరియాలు, వాము, ఉప్పు, లెమన్ లైట్గా వేసాను. వేడైన లెమన్కి ఏం ప్రాబ్లం ఉండదండి. చూడండి చూడండి కలర్ కొంచెం లైట్గా అవుతుంది కానీ సూపర్గా ఉంటుందండి. నేను తాగుతున్నాను చూడండి, చాలా బాగుంటుంది. ఆహా, అబ్బా, తల చాలా బాగుందండి. నా డికాషన్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. చూడండి, 2 సిప్స్ తాగగానే కానీ నా గొంతు గరగర పోయిందండి. చూడండి.